হে কেনে নির্যাতন করে তোমরারে? পেটো বাচ্চা দিয়ে, বাচ্চা এখন দেয়, তারা কেউ গস্ত না বাচ্চা বাচ্চা। তার যে বাচ্চা, এ অস্বীকারও করে। ও আমি আমার অধিকার। তোমার লগে বিয়া শাদী হইছে? দেখাইন চাই। দেখি কে, কে? হ্যালো? একটু দেখি, দেখি, মানুষটা কে? মানুষটা কে? তার দরকার আছে, তার বক্তব্য লাগবে। এটি জামাই নি, হাজবেন্ড নি? আমার বউ, আমার বউ। তো তোমার বউরে কে নির্যাতন করে? কে, কে? কে নির্যাতন করছে? ও আর আমার বউ। দেখি একটু দেখাইন চাই। দেখি কে, কে? হ্যালো? একটু দেখি, দেখি, মানুষটা কে? মানুষটা কে? তার দরকার আছে, তার বক্তব্য লাগবে। এই, হে কেনে নির্যাতন করে তোমরারে? পেটো বাচ্চা দিয়ে, বাচ্চা এখন দেয়, তারা কেউ গস্ত না বাচ্চা বাচ্চা। তার যে বাচ্চা, এ অস্বীকারও করে। ও আমি আমার অধিকার। তোমার লগে বিয়া শাদী হইছে নি? আইরে নি? তুই আইরে নি? এই, কোন ছেলেটা? কার বিরুদ্ধে কমপ্লেন? কার বিরুদ্ধে? এই, আমার কমপ্লেন কার বিরুদ্ধে একটু দেখাও চাই। এই, কে, কে? এই, এই, তুই ওদিকে আয়। বাবা, ভাই, তুমি ওদিকে আও, ওদিকে আও। একটু শুনি তোমার বক্তব্যটা। তোমার বক্তব্যটা একটু শুনি। তুমি অনো আও। বাবা, তোমার বক্তব্যটা কও, কিতা হইছে? তারা যে অভিযোগ করে তুমি মারধর করছো, তুমি কি, তোমার সাথে কি বিয়া শাদীর সম্পর্ক? হুনউক্কা, আমি কই দে, আপনে আমার দরকার প্রশ্ন করলে দিতাম, আমি মজলেই কই। আমার ওয়াইফ, বুঝছইন নি? কেউ কেউ বউরে তো চায় না, করতে পারে, বুঝছইন নি? আমি এদিন আমার ঘর থাকি কিচ্ছু করছি না, বিনা দোষে তারা বাপ আনাইছে, বইন আনাইছে, সব আনাইছে, আনাইয়া ঘর থাকি বারই গেছে। এখন ওই যে ঘর থাকি বারই গেছে, আমার তো, আমি যতটুকু সম্ভব আটকানোর চেষ্টা করছি, আটকাইছেন না। গেছেন কি ভালা কথা, এখন আবার পারিবারিক ঝামেলা এই রাস্তাঘাটে এখানে? পারিবারিক, আমার ব্যবসা জায়গা, ব্যবসা জায়গা, বুঝছেন নি? আমি কেন জব করি? দোকান আমার মামা, আমি কেন জব করি ভাই? এখন গতকালকে আইছেন, আমার মালিককে সব সময় এই তোমার ওয়াইফ নি? তোমার ওয়াইফ? আমার ওয়াইফ। প্রেগনেন্ট? আপা, একটু, আপা, একটু রাখেন। আপনারা যাক ভাই। আপা, তাইন জমিদার ইনো, তাইন বুঝাইবা, ভাই, আমরা ভাই, আমরার মানুষ। সমস্যা নাই। ভাই, আমরার মানুষ। আপনার যে সমস্যা হলো, এই মহিলা, আরে। ও ভাই, মাথায় রাখ। আপনি ভিতরে যাও, ভিতরে যাও। ভিতরে যাও আগে। যাও, ভিতরে। আপনারা ভিড় কমাই লউক্কা, ভিড় কমাই লউক্কা। আচ্ছা, ভিড় কমাও, যাও। ভিড় কমাই লউক্কা। এখানে একটা স্বামী স্ত্রীর ঝামেলা সম্ভবত। স্ত্রীকে, গর্ভবতী স্ত্রীকে।